สวัสดีครับพี่น้องครับ สวัสดีกลางท่งกลางท่าพี่น้อง ออกมาเบิ่งงัว หมอลำเขียนเพิ่นอยากมาเบิ่งงัว เพิ่นว่าอยากได้งัวอาจารย์ลอยไปเลี้ยง สวัสดีครับอาจารย์ลอย มา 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 อยากมาเบิ่งงัว ไปปันกันไปเลี้ยงแหน่เพิ่นว่า ผมสักวันนะครับอาจารย์ลอย มา มา ม่วนแดดครับ พอดีอันเพิ่นมาเล่นน้ำอยู่หน้า เพิ่นว่าอยากได้งัวไปเลี้ยง สบายดี พี่น้องป้องไป สวัสดีครับ ทุกคู่ทุกคน เพิ่นอยากได้ไปเลี้ยงว่าซั่นว่า ครับ เอาไปให้ลูกให้หลานเพิ่นเลี้ยง อาจารย์ลอยก็เลยว่า โอ้ย ก็บ่ทันจะขายปานใด ในเมื่อหมู่พวกอยากได้ ก็เลยสิเอาให้จักคู่หนึ่ง สองตัว เอาสองคู่โลดสามอย่าง บ่ อาจารย์ เอาสองคู่ สองคู่ก็แล้วแต่คุยกันเอาเบิ่ง สองคู่ เพราะว่าอาจารย์ลอยกะ เว้าง่ายๆ คือตอนนี้กะอยากคัดออกแหน่ ผู้เฒ่ากะแข้งขาบ่สมบูรณ์ปานใดแล้ว เพิ่นว่าตัดหญ้าตัดยูมันบ่มีหญ้าได้ยามนี่ แต่ว่าก็เกี่ยวข้าวแล้ว พอได้ล่ามอยู่ดอก สิจ่งไว้จักสี่ห้าตัวเลยล่ะพี่น้อง งัวอยู่นี่ทั้งเบิดมี 11 ตัว งัว 11 ตัว ว่าสิให้เพิ่นจักสี่ 11 เอา สี่เหลือเจ็ดแล้ว เหลือเจ็ด ว่าสิจ่งไว้เจ็ด เพราะผู้เฒ่าเพิ่นเบิ่งง่ายแหน่ มันหลายโพด ผู้เฒ่าเบิ่งบ่ทัน แม่น แม่นครับ แบ่งปันกันไปเลี้ยง เพิ่นเบิ่งตัวใด ผู้เพิ่นมักแม่ม่านนี่บ่นี่ เพิ่นกำลังมักอยู่นี่ แม่นบ่นายฮ้อย แม่นแล้ว เอา นายฮ้อยเขียนหรือว่าหมอลำเขียน มันสิได้กินน้องไว้แน่ เนี่ยเพิ่นมักแม่ม่านตัวนี้ เดี๋ยวกล้องหลังให้พี่น้องเบิ่งก่อน เบิ่งกล้องทางนี้พี่น้อง มันจังสิเบิ่งชัดเจนเนาะ เอา ขออนุญาตว่าหันเปิดคลิป เลยเอากล้องทางหน้านำกัน นี่พี่น้อง อาจารย์ลอยฮ้องให้เพิ่น งัวแม่ม่านพี่น้อง ฮ้องให้เพิ่น 25,000 หรือว่า 25 เพิ่นบัดต่อ 24 กำลังคุยกันอยู่นี่ บ่ให้ดอก 24 อาจารย์ ปันกันไปเลี้ยงเนาะ เพิ่นต่อเอา 24 เนี่ย งัวตัวนี้ หรือว่าพี่น้องสนอกสนใจกะทักทายมาเล่นนำกันก็ได้พี่น้อง อาจารย์ลอยกะสิให้หมู่ให้พวกนี่ละ สิไปปันให้พี่น้องทางอื่นอีกหั่นนี่ บ่แม่น เพื่อนละสิบ่ให้ บ่แม่น คือว่าคอมเมนต์มาเล่นนำกัน งัวราคาส่ำนี้พอดีบ่นั่นนะ อ้าว หัวหน้าดำบ่ มา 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 มาเบิ่งกันเร็ว กำลังเบิ่งงัวอยู่นี่ เอาส่ำว่า 24 เนาะ เอาแน่ อาจารย์ลอยเนาะ เอา 24 ละ เพิ่นฮ้อง 24 ก็สิได้ให้กันตัวหมู่พวก เป็นไดพี่น้อง ว่าราคาก็สมน้ำสมเนื้อเนาะ งัวแม่ม่านเนาะ หลังปีใหม่เนี่ย เผลอๆ ปีใหม่นี่ว่าจักนี่ บ่ได้กินน้องมันเนาะ บ่ได้กินน้องมัน 24 เพิ่นให้นายฮ้อย นายฮ้อยเขียนให้ 24 จังว่าเพิ่นให้ได้แต่ส่ำนั้น อาจารย์ลอยอยากได้ 25 ขาดกันพันเดียวเท่านั้น เพิ่นบัดว่า 24 เอาลองเบิ่งดูพี่น้องเฮา โอ้ย ขอทานหมวกน้ำมันผู้ไปหน้ามาหลังเนาะ พู้น เอารอเบิ่งทางพู้นไป แต่ว่าตัวนี้เพิ่นให้แล้ว 24 พี่น้อง แต่พอเรากัด มันหลายตัวแล้ว เบิ่งบ่ไหวแล้ว ก็เลยสิปล่อยออกไปก่อน ฮอดยามฝน คันแม่นมีเงินก็จังสิซื้อเขาไว้ใหม่ พามาเบิ่งซะก่อน นายฮ้อยเพิ่นมาเลาะเบิ่งโลดเด้ หมอลำเขียนเราบ่ธรรมดาเด้ นี่เด้ ตัวนี้เด้ หัวหน้า ตัวนี้บ่ให้บ่ จัก 26 นี่ บ่ให้บ่ 26 ตัวนี้ เอาจูงมา จูงมา มันคือตัวใหญ่โพด จูงลงมา 26 บ่ให้บ่ตัวนี้ อยู่เทิงนี่ว่าอยากซื้อ 30,000 ผู้ใดทราบมันอยู่เทิงนั่น แต่ว่าตัวนี้มันม่านอ่อนกว่าตัวนั้นเด้ตัวนี้ โอ้ย มันลงมา มันคือตัวน้อยแท้อาจารย์ โอ้ย เจ้าจูงหนีจากคอกข่อยเนาะ อยู่เทิงคอกคือจังบักสูงบักใหญ่หนึ่งซั่นดอก เอา 26 บ่ให้กันบ่ตัวนี้ สีงามเด้ เอาซ้ำกันบ่ได้บ่อาจารย์ 24 อีกแหละ เอา 24 งัวจะได้คือสิมักแต่ 24 แต่บาด ข่อยมันมักเลข 4 โอ้ย นายเด้ เนี่ยดีเลขมงคลตัวเลข 4 นี่ขนาดนัก นี่เด้ บักเทือกน้อยก่อนนี่บ่ได้เด้นี่ บักเทือกน้อย 14 ตัวนี้ขนาด ว้าย 24 คือกันบ่ 14 14 บักเทือกน้อยเนี่ยเอาไว้ซะ เป็นจังได๋อาจารย์ 14 บักเทือกนี่ บ่ได้แล้ว 14 บ่ได้ให้แล้ว แนวข่อยแพงกระดอกบักเทือกข่อย โอ้ย มันลงท้ายด้วย 4 นี่นะ ข่อยละมักเลข 4 อีแดงต้อยเด้นั่น เขาเจ้าให้ 25 แต่โดนแล้วหั่น นั่น ตัวเจ้าย่างไปหานั่น ตัวเจ้าย่างไปหานั่น อีแดงต้อยนั่น ซื้อไว้ตั้งแต่พุ้น แต่ปีกายพุ้น เขาเจ้าให้ 25 แต่โดนแล้วเด้หั่น งัวมันงาม ตัวนี้หนังหนา สัญญา ตัวนี้หนังหนาดีตัวนี้ หัวนมมันติ่งบ่ โอ้ สมบูรณ์ว่าเพิ่นเป็นนายฮ้อยอีหลี ซองหั่นซองนี่เนาะ 2 เดือน ซองนั่นซองนี่อยู่ หีกะดำเด้อพี่น้องเด้อ โอ้ ของดำ หีดำตัวนี้ เครื่องด ำ พิเศษหีดำเลยตัวนี้ นั่นล่ะ จังว่า 26 อย่าต่อเถาะ นั่นเห็นบ่ 24 นี่ล่ะ เลขงาม โอ้ย ยังมาเอา 24 คือเก่าอยู่พี่น้อง เอ้า นายฮ้อยเพิ่นเฮ็ดจังได๋ล่ะ เพิ่นย่างอ้อมงัวอยู่นี่ นี่ล่ะ เขาเจ้าว่าคันซื้องัวก็ย่างอ้อมเอา เขาเจ้าว่า อ้อมอยู่ว่ามีหยังกะโหลดอีก ถ้าถืองัวแคะเฮ็ดจังได๋ มันสิอ้อมบ่ สิพาไปใส่กันนี่ ตัดหญ้า หญ้าอิหยังงาม ฮะ หญ้าอิหยังแห้งกะโหลด งัวตัวอยู่ในบ้านนั่นนำหากันสนั่นได้บ่นี่ มันเสียว่าซั่น บักไม้ไล่มาเข้าคอกไว้ให้ โอ้ยว่า ฟ้าวออกมาได้มันสิเสียของข่อยเด้อ ก็ยังว่า ไอ้เอื้องเพิ่นว่าให้มันออกนมคาก่อนลูกมันนั่น โอ้ เกี่ยวกันดอก เอามาโลด บักเถิกน้อยนี่ 22 บ่ให้ บักเถิกน้อยนี่ 14 หม่อง โอ้ย สูงกว่างัวแม่ตัวนั้นอีก ยังมา 14 อยู่ โอ้ย งัวผู้มันหม่องไปเลย นี่พี่น้องออกใหม่ โอ้ ลืมบอกพี่น้อง นี่ ตัวนี้ออกลูกแล้วเด้อครับเด้อ ออกลูกแล้วเพิ่นนี่ ตัวแม่อีก ตัวแม่อีกพี่น้องครับ สมาชิกใหม่ ยินดีต้อนรับสมาชิกใหม่ ลูกสาว ลูกสาวพุ่นน่ะ แล่นดองๆ อยู่พุ่น เออ งัวแม่ใหญ่ตัวคุ้มคอกนี่ได้ลูกอีกแล้ว มื้อนั้น น้องดาวบ่ ซื่อเพิ่น อ้าว พุ่นน่ะ หูสั้นทีรีทีรี ออกมามื้อนั้นท้องบ่คิดว่าสิออก ตอนจันลอยกลับมางวดอัน มางานศพอันยายแปร เออ บ่ทันคิดว่าสิออกเด้ กลับมาบาดนี้ออกแล้วพี่น้อง โอ้ย ว่าออกไวขนาดเลย บ่จักเด้เสี่ยดำ ข่อยบ่จักเด้ว่างัวออกนี่ บ่ ผู้เฝ้าอยู่นี่บ่ฮู้คือกันบ่ บ่ โอ้ย มันหวงลูกมันเนาะ บ่ได้ฮอดน้องมันบ่ ได้อยู่บ่ เออ ใครอยู่ซั่น เอา ว่าจังได๋หมอลำเคียน เอา ลองวินิจพิจารณา ก็ได้สองตัว 50,000 ก็จัดไปโลดเด้อ เอา อีตัวนี้คุ้มคอก บ่ได้ บ่ได้ ตัวนี้ อย่าไปสู้ของเพิ่น ตัวนี้คุ้มคอก มันหวงลูกได้เคียน เออ คันจะหันงัวเขาบ่เป็นนายฮ้อยได้เนาะ เออ นั่น ตัวนั้นก็ได้ลูกวางเข้ามางวดก่อนนั่น นั่นลูกมันตัวขาวๆ นั่น เออ สองแม่ลูกน่ะไป 18 ไป เออ มองได้กันไป โอ้ย 14 จะได้ตั้งแต่เอามา มันหลายกว่า 14 อยู่ โอ้ย ก็ถามพ่อใหญ่หำเป็นหยัง ซื้อมานำพ่อใหญ่หำคักกะดอ นั่นมันไปหาลูกมันแล้วเห็นบ่นั่น ตัวนั้นลูกตัวใดกัน อันนี้นั่นเขาเจ้าซื้อแม่มัน ลูกมันเขาเจ้าบ่เอา ข่อยก็เลยไปเอา หมื่น โอ้ นี่บอกตัวว่าซื้อ 16,000 อะ เออ นี่ล่ะ ตัวนี้ล่ะ เอามา 16 นั่น ตัวนั้น อีจำปาซื้อมันนั่น อีจำปาว่าหนังมันหนา หุ่นมันดี ก็เลยได้ซื้อไว้ ตอนนั้นซื้อ 16 อยู่ลูก อยู่ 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 หวงลูก เข้าใกล้ลูกบ่ได้ เอา นายฮ้อยตีหน้าอย่างเดียว นายฮ้อยตีแก้มอย่างเดียวเลย เอา พินิจพิจารณาเบิ่งนายฮ้อยเอ้ย หมอลำเคียน เอาขึ้นรถเลยบ่ ใส่ล่ะ สองตัว อีแม่ม่านกับอีนั่นบ่ แม่ลูกกันนะ นั่นนะ ได้นี่ ใส่แม่ลูกใส่ โอ้ สิเอาแม่ลูกนะบ่ได้นี่ พามาเบิ่งงัวตัวหนึ่ง ว่าสิไปเอาตัวหนึ่ง โอ้ยเนาะ ใส่ล่ะ นี่เนาะ ตัวนี้เนาะ เออ กับตัวใดก็ นั่นคือแม่ลูก แม่ลูกว่าล่ะ ว่าแล้วอยู่ ช่างมักงัวน้อยอยู่บ่เดี๋ยวนี้ เอา พินิจพิจารณาเบิ่ง นี่ ตัวนี้ ตัวนี้ ตัวข่อยว่านั่น เออ ตัวนั้น ตัวใดคน เอากับตัวนี้เด้ แม่ม่านกับตัวม่านเบิดสองเลย ม่านเบิดสองเลยหัวหน้า ตัวนี้ก็สมหว่างเดือนกันยา บ่ใหญ่ ข่อยว่ามันสิงหา ถ้าข่อยจื่อได้ ข่อยจ่ายเงินเขาเจ้าอยู่ค่าสมน่ะ กันยา ตุลา พฤศจิกา 3 เดือนตรวจท้องได้แล้ว นี่ตัวนี้ สมอิหยัง แต่ว่าตัวนี้นั่น ตัวนี้มันสิออกนี่ ปี สมอิหยัง สมงัวพ่อใหญ่หำ งัวตัวพ่อใหญ่หำมาทับให้ เห็นละ เห็นละ งัวตัวพ่อใหญ่หำตัวอันนั้น ตัวนี้นั่น ตัวนี้สมงัวอัน ไอ้ ผู้ใดก่อน งัวบักหลุย นี่ ตัวนี้สมงัวบักหลุยนี่ เออ งัวตุก งัวตุก งัวจันตุกเพิ่นตัวนี้ มีแต่สมตัวเพิ่นละ งัวข่อยบ่ได้สมหลอดได้ ข่อยย้านมัน เขาเจ้าว่าสมหลอดมันบ่ดีปานใดว่าซั่น เครื่องในมันบ่ดีเด้ งัวสมหลอดเขาเจ้าว่า มันอยากสุดลูกไวเขาเจ้าว่า เกี่ยวกันดอก เอาเบิ่งคักๆ เอาไว้ข่อยสมให้เด้อ เออ เจ้าสมเองบ่ สมเอง ใส่ลองดูท่าคืออยู่บ่ท่า นี่ละ ตัวนี้ละ กับตัวนี้ละ สองตัวเนี่ย เอาวิเคราะห์เบิ่ง นั่นมันฮ้องแล้ว หาถกบ่จักเป็นหัว บ่หนา จะมาถกมาถึกอีหยังเนาะ อยู่ลูกอยู่ หาถกอีหยัง มาถกมาถึกอีหยังเดี๋ยวนี้ งัวดีๆอยู่ เว้าไปทั่ว คันได้ซื้องัวแน่ บัดตีนั่นตีนี่ นายฮ้อยสมซื่ออีหลีนี่ นี่พี่น้องนี่ ขอเพิ่น 26 เพิ่นบัดให้ 24 ตัวนั้นขอ 25 เพิ่นก็ให้ 24 นี่สองตัวนี่ เออ สองตัวได้บ่ฮอด 50,000 ซ้ำ เพิ่นให้จานร้อยนี่ แต่ว่างัวมีท้องเบิดสองตัวพี่น้องเอ้ย เอาจั่งใดคอมเมนต์มาเล่นนำกันเด้อพี่น้องเด้อ พี่ตัวหนึ่ง ให้เพิ่นเบิ่งสองตัวนี่ละตอนเนี้ย ให้เพิ่นพินิจพิจารณาเบิ่งนี่แม่นี่ เออ ขอเพิ่น 25 เพิ่นก็ให้ 24 ส่วนแม่นี่ขอ 26 เพิ่นก็ให้ 24 อีก เอาไปจั่งใดไปหน้ามาหลังจั่งใดจั่งว่ากันพี่น้อง คลิปนี้นายฮ้อยเคียน หรือว่าหมอลำเคียนมาเล่นนำฮอดบ้านพุ้นเด้ เออ เสี่ยดำก็อยากได้คือกันพุ้น เออ ไปตัดหญ้าบ่ นี่เด้ นี่ใกล้ๆ เขียวๆ ตัดลงเป็นหยัง แล้วคุยกันเบิ่งก่อนพี่น้องเนาะ เป็นจังได๋ คันไปได้มาได้กะ จันร้อยกะสิหลุดให้เพิ่นอยู่ดอก ทีมงาน บ้านเดียวกัน ซ้ำว่าปันกันไปเลี้ยง งัวแม่ม่านเพิ่นก็อยากได้ไปเลี้ยงเอาลูก ไป เอา โอเคพี่น้อง คลิปนี้ก็สิฝากไว้ส่ำนี้เนาะพี่น้องเนาะ สำบายดี อยู่ดีมีแฮงนะครับ กลางทุ่งนาจันร้อย ตอนนี้มีงัวอยู่ 11 โต ก็สิปล่อยออกให้เพิ่นสองโต สองหรือสี่นี่ล่ะ เพิ่นว่าเอาสี่โต เพิ่นว่าสี่โตก็สิเหลือเจ็ดบาดนี่ อ่ะ จะได้จังว่ากันพี่น้องครับ สำบายดี อยู่ดีมีแฮงเด้อพี่น้องเด้อ